މިގަޑި ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީތަކުގެ ތެރޭގަ، މާލޭގަ ބޭއްވި އާއްމު ބައްދަލުވުމެއްގަ ސުޕްރީމް ކޯޓްގެ ފަނޑިޔާރު އައިޝާ ޝުޖޫނަށް ފުރައްސާރަކޮށް ދެއްކި ވާހަކަތައް ހިއުމަން ރައިޓްސް ކޮމިޝަނުން މިއަދު ކުށްވެރިކުރުން. ދައުލަތުގެ ހަރަދުތައް ކުޑަކުރުމުގެ މަސައްކަތުގެ ތެރެއިން ފުލުހުންގެ ވަޒީފާއިން ރިޓަޔާ ކުރުމަށްފަހު، އެހެން މަގާމަކަށް އައްޔަންކުރާ އަދި އިންތިހާބުވާ މީހުންނަށް ފުލުހުންގެ ރިޓަޔަރމަންޓް އިނާޔަތް ނުދޭން ނިންމުން. އަންނަ އަހަރުގެ ޖަނަވަރީ މަހުން ފެށިގެން އެކަނިވެރި މައިންނަށް ދޭ އެލަވަންސް 3000 ރުފިޔާ ބޮޑުކުރަން ގަވާއިދު އިސްލާހު ކުރުން. މީގެ އިތުރުން އެސްއެމްއީ ޑިޖިޓަލުން ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކަށް ހާއްސަކޮށް، ކަނޑުގެ އުޅަނދުފަހަރާ ގުޅުން ހުރި ބޭނުންތަކަށް މާލީ އެހީތެރިކަން ފޯރުކޮށްދިނުމަށް ވެސަލް ފައިނޭންސިންގެ ނަމުގަ އާ ފައިނޭންސިން ޕްރޮޑަކްޓެއް މިއަދު ތައާރަފްކުރި ހަބަރަކީ ވެސް މިގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީ. މި ހަބަރުތަކާ އަދިވެސް އިތުރު ހަބަރުތައް ބައްލަވާލެއްވުމަށް އަޅުގަނޑުމެންގެ ވެބްސައިޓް cnm.mv އަށް ޒިޔާރަތްކޮށްލައްވާ. އަދި އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތައް ބައްލަވާލައްވާ.